화면 열 때 나는 이 소리. 갤럭시 기본 설정에서 아주 간편하게 비활성화할 수 있답니다. 설정, 소리 및 진동, 시스템 소리에 들어가 원하는 효과음만 비활성화하거나 취향대로 효과음 테마를 고를 수 있으니 참고하시면 좋을 듯해요. 또한 이 설정은 터치 피드백, 소리 모드 변경, 삼성 키보드, 전화 키패드, 배터리 부족 알림과 충전기 연결 소리까지 변경할 수 있답니다. 지금까지 쇼마젠시였습니다. 그럼 안녕.